sera. Oggi, oggi, oggi. Hi, Stacey. Oh, hi, darling. When did you... When you're doing aha, oho, I came then itself. When I was doing the aha, oho. Hey, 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 what? We'll keep this project after our engagement. So sweet. Oh. I love you, baby. I love you too, baby. నీ తెచ్చుకొని లోనుంటే మనోడు కిటికీ బయటికి చూస్తున్నాడు. వడయ్యా సారే, ఏదైనా మాట్లాడండి సార్. ఏం మాట్లాడాలయ్యా సార్? మీకు ఒకటేనా రెండేనా మూడేనా వస్తే చెప్పండి, వెంటనే ఆపేస్తాను. త్రీ ఏంటి? అదే సార్, మూడు. సార్ ఇక్కడ వద్దు సార్, ఎదురుగా తుప్పలు ఉంటాయి, అక్కడ చేయండి. అడేరు సార్, ఇక్కడ ఎవరు లేరు, వెచ్చలు విడిగా పోయేసుకోండి. మేడంనే నేను చూసుకుంటా. మేడం, Sar is going for downloading. Oh, yem chale. Hey, come into. Ikkada ra. What's happening? Yenda dirubuthu babe. Ra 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 ra. Yenna sare deenu kuda nannu pilustire. Adi kadaya. Ee roju na engagement jarige place ide. Bagundi kada. Yem baagundi saro. Uppal stadium lo jaragalsina match ila Upma stadium lo jarugutunnattu undada. Yen ledu, budget problem. Ippudu na engagement ayin tarvata direct ga mammalni lodge ki iskelu please. Temple nunchi lodge. Vadiyar sare. మీరు రాకెట్ లాగా బాగా స్పీడ్ ఉంటున్నారు. సర్లేవయ్యా, ఈ లోపు నువ్వు అలా రౌండ్స్ కొట్టచ్చే ఊరంతా. నేను మీరు? నేను మా పెళ్ళైన తర్వాత అమ్మా నాన్నల్ని ఎలా చూసుకోవాలి, ఎలా కేర్ తీసుకోవాలి అన్ని వివరంగా చెప్పాలి కదా తనకి. లాజికల్ ఇదా సార్ మాట్లాడేదే? నాకు ఒకటి అర్థమైంది పడేయారు. ఏంటి? ఎదురుగా ఎంత మంచి ఫుడ్ ఉన్నా నోట్లో పుండుంటే తినలేం కదా. ఊరుకోయ్యా. What are you two talking about? Actually, I was telling surprising thing na. This is our engagement spot. What? No, it's not. We're not getting engaged here. No. No, Stacey. The thing is, my parents didn't accept you and my love. So I thought we'll get engaged in a simple way. But don't worry. Our marriage will be huge, grand, fantastic, super. Shit! It'll be grand. Shit! No, no, I can't. Stacey, no. Yes, sir. ఎన్న ఎంగేజ్మెంట్ అవుతాది అనుకుంటే ఆర్గ్యుమెంట్ అవుతాందే. హలో, అది నేను ఫుట్బాల్ ఆడుకుంటుంది. మరి కాలే అత్తట్లేదా? అయ్యో, ఓ ఏం చేయాలి? వడియర్ సరే, ఏమైంది మీ ఫారిన్ గర్ల్ ఫ్రెండ్ కి? తనకి ఎంగేజ్మెంట్ గ్రాండ్ గా చేయాలంట, ఇలా సింపుల్ గా చేయకూడదంట. ఇప్పుడు ఏం చేయాలి? చీ, ఇలా చూడు, తన కోసం నేను 5 లక్షలు ఖర్చు పెట్టి డైమండ్ రింగ్ తీసుకొచ్చాను. 5 లక్షలకి రింగా? ఇది నా దగ్గర ఉంటే నేను కింగు. What's going on? Madam, can you tell me something? Let's go. Bloody Padmashnara. I do what I like. Keep quiet. Sir, huh? Your foreign girlfriend is a big deal. What is it? Your grand engagement is a big deal. That's right. That's right, sir. Now, if you have a good omelette, you can talk about it. If you have a good omelette, you can talk about it. What is it? This is not a good language, sir. ఓ, నేను సాఫ్ట్వేర్ కదా, నాకు కోడ్ లాంగ్వేజ్ తప్ప కోడీ లాంగ్వేజ్ తెలియదు. అది వదిలేండి సార్, మీరు అనవసరంగా టెన్షన్ పడకండి. మీ లవ్ మ్యాటర్లో నేను కొంచెం ఇన్వాల్వ్ అయితే చాలు, మీ ప్రాబ్లం సాల్వ్ అయిపోతుంది. ఏం చేస్తావు? సాల్వ్ చేస్తారు. 1 నిమిషం. మేడం, మై నేమ్ లాలాపురం అహోబిల్ల లక్ష్మీనారాయణ శ్రీనివాస ప్రేమానంద్ గోవింద నామ శాస్త్రి. మై పెట్ నేమ్ గోవింద్. మై పెన్ నేమ్ బజ గోవింద్. మై గన్ నేమ్ బజ బజ గోవింద్. హౌ ఇస్ ఇట్? What do you want? Madam, basically I want to tell you something. Our Odiyar sir is a very cool and black fellow. He is a 24 karat gold, madam. Now, engagement small budget, but marriage very big budget. Please say yes, madam. Please. Okay. Odiyar sir, come. Malli enti? వడే సరే, మేడం మంచి మూడ్ లో ఉన్నారు, ఇప్పుడే కరెక్ట్ టైం. పెట్టేయండి. ఏంటి? రింగ్ వడియారే. పెట్టండి పెట్టండి. స్టేసీ డాలింగ్, రింగ్ పెట్టేనా? పెట్టించుకోండి మేడం. See, madam. What is this? This is chitti gare. Silly gare? No, no. Chitti. Chitti gare. Chitti gare. Hey, yeah. Where can I get this chitti gare? Sticks burning.
man's crying, full big function. It's called Thadinam function. Kondu, I love functions. Please, naku Thadinam function kapali. Hey, no, madam. Meeku appude Thadinam function jaragakudadu. Meeru chaala kaalam bratakali. Meeto meme ememo cheyali. Meeru cheyinchukovali. Govindu. Ado vachadu. Neeku Thadinam pettadu. Hey, Govindu. ఏం తినిపిస్తున్నావు తనకి? చిట్టి గారసా? చిట్టి గారి. అలాంటి చెత్తంతా తింటే వామిటింగ్స్ అవుతాయి. ఊరుకుని పడిగారు సరే. మీరేం చేయకుండా వాంతులు ఎందుకు అవుతాయి? కాలేజ్ డేస్ లో ఒకడికి లవ్ లెటర్స్ రాశాను. వాడు వెతవని తెలిసి తర్వాత దూరంగా ఉన్నాను. ఇప్పుడు లెటర్స్ చూపించి నా పెళ్లి చెడగొడతానని బ్లాక్ మెయిల్ చేస్తున్నాడు. నగలు డబ్బులు తీసుకుని తనుండే రూమ్ కిది వెళ్లాలంట, లేదంటే లెటర్స్ ని పాంఫ్లెట్స్ లా పంచుతానంటున్నాడంట. ఇదేనా సంథింగ్ సంథింగ్? ఒక యంగ్స్టర్ ప్రాబ్లం మరో యంగ్స్టర్ కే తెలుస్తుంది. ఎవరికి చెప్పాలో తెలియక నీకు చెప్పాను. డోంట్ వరీ, ఆ లెటర్స్ ఎలా రాబట్టాలో నాకు తెలుసు. ఇదే వాడి ఇల్లు. వాడి ఇంట్లో ఉన్నట్లేడు. వాడు వచ్చే లోపు లెటర్స్ తీసుకుని వెళ్ళిపోవాలి. క్విక్. నువ్వు అట్ట ఇల్లు, నేను వెళ్తా. అక్కడ బాత్రూమ్ తలుపుంది, అది వేచిగా ఇదెందుకు కేశవ్? అంతా నీ వల్లే జరిగింది. నువ్వేగా ఊరికి టచ్ చేయగాని అని అరిచావు, నీ వల్ల జరిగింది. కాదు, నీ వల్లే జరిగింది. ఉండు. ఆ షాంపూ బాటిల్ ఇట్టివ్వు. ఈ టెన్షన్ లో స్నానం చేయాలా? ఏంటి ఇది? విసిరితే ఎలా పారిపోతుందో చూడు. ఓరే నాయనో, ఇది మామూలు కుక్క కాదు, ఫుట్బాల్ కుక్క. ముందు నువ్వు దిగు, ఈ కోతి పని లాపి ఇక్కడ నుంచి బయటపడే మార్గం చూడు. నువ్వు పంచే డోర్ తీసుకుని నువ్వు వెళ్ళు. కుక్క నీ వెంట పడుతుంది, అప్పుడు నేను లెటర్స్ తీసుకుని నీ వెనకాల వచ్చేస్తాను. జోకా? జోక్ కాదు, సీరియస్ గా చెప్తున్నాను. అయితే నువ్వు వెళ్ళు. ఓకే. కరుస్తుంది. ఐ లైక్ ఇట్. ప్లీజ్ టేక్ యూర్ సీట్. రిలాక్స్. ఇప్పుడు ఏం చేద్దాం? ఒక పాట పాడు. మీ సింగ్? నా పాట అంత బాగుంటుందా? కాదు, నీ పాట వింటే కుక్క పారిపోతుంది కాబట్టి. ప్రాబ్లం సాల్వ్. ఫోన్. ఎక్స్క్యూజ్ మీ. హే లీజా, హౌ ఆర్ యూ? ఐ మిస్ యూ టూ. I'm in the middle of a shower. I'll call you back. Bye, sweetie. నా గర్ల్ ఫ్రెండ్. నేను అడగలేదే. అడుగుతావని చెప్పాను. నాకేం పని? ఎంతమంది ఉన్నారండి గర్ల్ ఫ్రెండ్స్? 14 మంది నీతో కలిపి. నేను నీ గర్ల్ ఫ్రెండ్ కాదు.
అమ్మాయిలు కాదంటే అవుననే కదా. అయితే అవును. అదే నేను అనేది నా దృష్టిలో ఫ్రెండ్షిప్ అంటే ఒకరికొకరు హెల్ప్ చేసుకోవడమే. అయినా పార్టీలో అంతమంది యంగ్స్టర్స్ ఉండగా నువ్వు ఈ యంగ్స్టర్ ని ఎందుకు హెల్ప్ అడిగావు? ఫ్రెండ్ అనే కదా, ఫ్రెండ్ గర్ల్ గర్ల్ ఫ్రెండ్ కదా. అమ్మాయిలకి ఎంతమంది బాయ్ ఫ్రెండ్స్ ఉన్నా, అబ్బాయిలకి ఎంతమంది గర్ల్ ఫ్రెండ్స్ ఉన్నా, హార్ట్ లో లవర్ ఒక్కరే ఉంటారు. ఇప్పుడు నా హార్ట్ లో ఒక అమ్మాయి ఉందనుకో, నీ హార్ట్ లో కూడా ఒక అబ్బాయి ఉండాలి కదా. ఎవరు? షవరు ఆగిపోయింది. భలే కనిపెట్టావే. ముందు బయటపడే మార్గం చూస్తావా? ఐడియా. ఏంటి? నువ్వు అటువైపు ఉండు, నేను డోర్ తెరిచి కుక్కని రెచ్చగొడతాను. అది లోపలికి రాగానే అట్నుంచి వెళ్ళిపోతాం. హౌస్ దట్. ఇది అప్పుడే చెప్పొచ్చుగా. ఇప్పుడు చెప్దామని అప్పుడు చెప్పలేదు. Hey, relax. Take it easy. Let us go. Neda call chestanu. Please. Hey, nannu kalchu. Hey, aade pillani kalchu. Please. Vaddu. Nannu kalchu. Listen to me. Hey. Just drop the gun, please. Vaddu. Please nannu kalchu. Please don't shoot. Dantlo bullets levu. Gun undi kada. చేస్తావా? లాక్వెల్ చేస్తావా రాస్కల్? ఎప్పుడైనా అమ్మాయి జోలికి వెళ్తావా? ఓటో ఏమైంది? సారీ లలి. డోంట్ ప్లే. ఇవ్వు. ఐనో ఐనో. దొరికే లేదే నిన్ను. ఇప్పుడు నా గుండె మళ్ళీ నార్మల్ గా కొట్టుకుంటోంది. చాలా థ్యాంక్స్. అతని కూడా చెప్పు. లేదు, తనకే చెప్పు. నాకంటే ఎక్కువ కష్టపడింది అతనే, అతనికి చెప్పు. కాదు, ఆమెకే. ఓకే ఓకే, ఇద్దరికి థ్యాంక్స్. సరేనా, మనలో మనకేంటి? ఇట్స్ ఓకే, నేనేమనుకోను. గుడ్ నైట్. గుడ్ నైట్. It's okay.